హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నేనైతే బాగున్నాను ఫ్రెండ్స్. మీరు కూడా బాగున్నారని అనుకుంటున్నాను. ఈరోజు వీడియోలో మనకి ఈ యొక్క ఎమర్జెన్సీ లైట్ అనేది ఛార్జింగ్ అవ్వకపోయినప్పుడు దాన్ని ఏ విధంగా రిపేర్ చేసుకోవాలో ఈ వీడియోలో అయితే తెలుసుకుందాం. మనకు సాధారణంగా ఈ లైట్ అనేది పవర్ సప్లై అనేది షార్ట్ అయినప్పుడు కానీ లేదా ఓవర్గా ఛార్జింగ్ అనేది పెట్టడం వల్ల మనకి యొక్క సర్క్యూట్లు అయితే డ్యామేజ్ అవ్వడం జరుగుతుంది. అలాంటప్పుడు దాన్ని ఏ విధంగా మనం చెక్ చేసి రిపేర్ చేసుకోవాలో ఈ వీడియోలో అయితే తెలుసుకుందాం. దీంట్లో మనకి 2 రకాల మోడల్స్ అయితే రావడం జరుగుతుంది ఫ్రెండ్స్. ఒకటి ఎస్ఎంపిఎస్ మోడల్, అలాగే రెండవది మనకి ట్రాన్స్ఫార్మ్ అనేది ఇవ్వడం జరుగుతుంది. మనకి సాధారణంగా ఎస్ఎంపిఎస్ మోడల్ అనేది పాడైనప్పుడు దాని యొక్క స్పేర్స్ కొన్నిసార్లు దొరకపోవచ్చు. అలాంటప్పుడు ఒక పిఎఫ్ అనేది వేసి మనం దీన్ని రన్ చేయొచ్చు. కానీ దానివల్ల మనకి ఛార్జింగ్ అనేది చాలా టైం అయితే తీసుకుంటాం ఫ్రెండ్స్. అలాంటప్పుడు మనం ట్రాన్స్ఫార్మ్ అనేది వేసుకున్నట్లయితే చాలా చక్కగా అతి వేగంగా మనకి ఛార్జింగ్ అనేది అవడం జరుగుతుంది. ఇప్పుడు దీనికి ఒకసారి పవర్ ఇచ్చి చెక్ చేసినట్లయితే ఈ యొక్క ఛార్జింగ్ లైట్ ఏ విధంగా పనిచేస్తుందో ఒకసారి చూద్దాం. మనకి ఛార్జింగ్ లైట్ అనేది కరెక్ట్గా అయితే పనిచేస్తుంది ఫ్రెండ్స్. కానీ పవర్ అనేది ఇచ్చేటప్పుడు మనకి పూర్తిగా ఇండికేషన్ అయితే చూపించడం లేదు. చూడండి ఫ్రెండ్స్, మనకి ఈ విధంగా పవర్ అనేది ఇచ్చేటప్పుడు మనకి ఇక్కడ పవర్ ఇండికేటర్ అయితే చూపించాలి. కానీ అదైతే మనకి పూర్తిగా చూపించడం లేదు. అంటే మనకి ఈ యొక్క బోర్డులో అయితే పూర్తిగా షార్ట్ అవడం జరిగింది. ఇప్పుడు దీన్ని మనం ఓపెన్ చేసి ఏ విధంగా దీనికి రిపేర్ చేయాలో తెలుసుకుందాం. ముందుగా దీని యొక్క స్క్రూలు అయితే ఓపెన్ చేద్దాం ఫ్రెండ్స్. ముందుగా మనం ఈ యొక్క ఫ్రంట్ స్క్రూ అయితే ఓపెన్ చేసి ముందుగా గ్లాస్ అనేది ఓపెన్ అయితే చేసుకోవాలి. ఆ తర్వాత మిగతా స్క్రూలన్నీ ఓపెన్ చేసినట్లయితే మనకి ఈ యొక్క బాడీ అయితే ఓపెన్ అవ్వడం జరుగుతుంది ఫ్రెండ్స్. వీడియో అనేది స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. అలాగైతే విషయం అనేది పూర్తిగా అర్థమవుతుంది. అలాగే ఇంకా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోయినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్లో పెట్టుకోండి. ఇలాంటి ఎలక్ట్రికల్ అండ్ ఎలక్ట్రానిక్స్ వీడియోస్ కోసం డైలీ మన ఛానల్ని ఫాలో అవడానికి అయితే ట్రై చేయండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం మొత్తం స్క్రూలన్నీ ఓపెన్ చేసిన తర్వాత ఈ యొక్క పై కవర్ అనేది మనకి రావడం జరుగుతుంది. ఇక్కడ ఒకసారి మనం గమనించినట్లయితే మనకి ఈ యొక్క సర్క్యూట్లో షార్ట్ ఉన్నప్పుడు కానీ లేదా పూర్తిగా కాలిపోయినప్పుడు మనకి ఛార్జింగ్ అనేది చూపించడం మానేస్తుంది. అలాగే బ్యాటరీ కూడా ఛార్జింగ్ అయితే ఎక్కడం మానేస్తుంది ఫ్రెండ్స్. ఇప్పుడు ముందుగా ఈ యొక్క స్క్రూలను అయితే మనం ఓపెన్ చేసి ఈ యొక్క సర్క్యూట్ని బయటకైతే ఒకసారి తీద్దాం. చూడండి ఫ్రెండ్స్, ఈ విధంగా ఈ యొక్క సర్క్యూట్ని ఓపెన్ చేసిన తర్వాత మనకి యొక్క సర్క్యూట్ వరకు ఏసీ సప్లై అనేది కరెక్ట్గా వస్తుందా లేదా ఒకసారి చెక్ చేసి అయితే చూద్దాం. దీనికోసం మనం మల్టీమీటర్ని 600 ఏసీలో పెట్టి అలాగే ఈ యొక్క ఎమర్జెన్సీ లైట్కి పవర్ అనేది ఇచ్చి ఒకసారి చెక్ చేసినట్లయితే మనకి ఈ యొక్క సర్క్యూట్ వరకు కరెక్ట్గా ఏసీ సప్లై అనేది వస్తుందో లేదో ఒకసారి మనం చెక్ చేసి చూడొచ్చు. చూడండి ఫ్రెండ్స్, ఇక్కడ ఒకసారి మనం గమనించినట్లయితే మనకి ఈ యొక్క సర్క్యూట్ వరకు ఏసీ సప్లై అనేది కరెక్ట్గా రావడం జరుగుతుంది. కానీ మనకి డీసీ అనేది అయితే అవుట్ అయితే అవడం లేదు. ఎందుకంటే మనకి యొక్క స్విచ్చింగ్ ట్రాన్స్ఫార్మ్ యొక్క ఏసీ సప్లైలో ఒక ఐసీ అనేది ఇవ్వడం జరిగింది. ఈ యొక్క ఐసీ అనేది షార్ట్ అయినప్పుడు కానీ లేదా పాడైపోయినప్పుడు మనకి ఈ యొక్క స్విచ్చింగ్ అనేది అవ్వకపోవచ్చు. అలాంటప్పుడు మనకి ఈ యొక్క డీసీ అనేది అవుట్ అవ్వడం మానేస్తుంది ఫ్రెండ్స్. ముందుగా ఈ యొక్క పవర్ని ఆఫ్ చేసి దీన్ని డిశ్చార్జ్ అయితే చేద్దాం. ఇప్పుడు ఈ యొక్క సర్క్యూట్ ప్లేస్లో మనం ఒక పిఎఫ్ కానీ లేదా ఒక ట్రాన్స్ఫార్మ్ అనేది వేసి మనం కలిపినట్లయితే దీన్ని మళ్ళీ యథావిధిగా రిపేర్ అయితే చేయొచ్చు. నేనైతే ట్రాన్స్ఫార్మ్ అనేది యూజ్ చేయడం జరుగుతుంది ఫ్రెండ్స్. ఇప్పుడు ఈ యొక్క ట్రాన్స్ఫార్మ్ని ఏ విధంగా బిగించాలో చూద్దాం. ఇక్కడ ఒకసారి గమనించినట్లయితే ఇది 90 అండ్ 750 అయితే తీసుకోవడం జరిగింది. అదే కాకుండా మనం 606 అయితే తీసుకోవచ్చు ఫ్రెండ్స్. ఇప్పుడు ఈ యొక్క ట్రాన్స్ఫార్మ్ని ఏ విధంగా ఈ యొక్క వైర్ని కలపాలో చూద్దాం. ఇక్కడ ఒకసారి మనం గమనించినట్లయితే ఒకవైపు 3 వైర్లు అలాగే రెండో వైపు మనకి 2 వైర్లు అనేవి ఇవ్వడం జరిగింది. ఈ యొక్క రెడ్ వైర్స్ అనేవి మనం ఏసీ సప్లై అనేది ట్రాన్స్ఫార్మ్ పనిచేయడానికి అయితే అవసరం ఉంటుంది ఫ్రెండ్స్. అలాగే మన మిగతా యెల్లో బ్లూ వైర్ అనేది మనం డీసీకి అయితే కలుపుకోవాలి. దీన్ని డీసీ చేయడానికి మనకి 2 డయోడ్స్ అనేది అవసరం ఉంటుంది ఫ్రెండ్స్. ఇంతకుముందు మనకి ఈ యొక్క ఏసీ సప్లైలో 4 డయోడ్స్ అయితే ఇవ్వడం జరిగింది. దీంట్లో 2 డయోడ్స్ అనేవి మనము బయటికి తీసినట్లయితే ఈ యొక్క ట్రాన్స్ఫార్మర్ నుండి మనం డీసీగా మార్చడానికి సరిపోతుంది ఫ్రెండ్స్. ముందుగా ఈ యొక్క
డయోడ్స్ అనేవి డిసాల్డరింగ్ చేసి ఓపెన్ అయితే చేద్దాం. చూడండి ఫ్రెండ్స్, ఈ విధంగా 2 డయోడ్‌లని ఓపెన్ చేసిన తర్వాత ఇప్పుడు ఈ యొక్క ట్రాన్స్‌ఫార్మర్‌కి ఏ విధంగా కలపాలో చూద్దాం. ఈ యొక్క ట్రాన్స్‌ఫార్మర్‌ని మనం సోల్డరింగ్ చేసేటప్పుడు మళ్ళీ షార్ట్ కాకుండా ముందుగా 2 స్లీవ్‌లనేవి తొడుక్కోవాల్సి అయితే ఉంటుంది ఫ్రెండ్స్. స్లీవ్‌లనే కాకుండా టేప్ అయినా చుట్టుకున్నా సరిపోతుంది. ఈ విధంగా ఈ యొక్క స్లీవ్‌ని మనం ఈ యొక్క యెల్లో వైర్‌లకైతే తొడుక్కోవాలి ఫ్రెండ్స్. ఈ విధంగా తొడిగిన తర్వాత ఈ యొక్క డయోడ్‌ని ఏ విధంగా కలపాలో చూద్దాం. మనం ఒకసారి గమనించినట్లయితే డయోడ్‌కి ఒకవైపు మార్కింగ్ అనేది ఇవ్వడం జరుగుతుంది. దాన్ని వదిలి మిగతా వైపు ఈ యొక్క ట్రాన్స్‌ఫార్మర్ వైర్‌లకైతే జాయింట్ అయితే వేసుకోవాలి ఫ్రెండ్స్. ఈ విధంగా 2 వైపులు మనం జాయింట్ వేసుకున్న తర్వాత దీన్ని చక్కగా లూజ్ లేకుండా సోల్డరింగ్ అయితే చేసుకోవాలి. చూడండి ఫ్రెండ్స్, ఇప్పుడు మనం ఈ విధంగా సోల్డరింగ్ చేసిన తర్వాత ఈ 2 డయోడ్‌లు కలిపి మళ్ళీ సోల్డరింగ్ అయితే చేసుకోవాలి ఫ్రెండ్స్. ఈ విధంగా చేయడం వల్ల మనకి యొక్క ట్రాన్స్‌ఫార్మర్ నుండి ప్లస్ వోల్ట్ అయితే రావడం జరుగుతుంది. అలాగే మనకి ఈ యొక్క బ్లూ వైర్ నుండి మైనస్ వోల్ట్ అనేది రావడం జరుగుతుంది. ఈ విధంగా సోల్డరింగ్ అనేది చేసిన తర్వాత మనం ముందు పెట్టిన స్లీవ్‌లనేవి తొడుక్కోవాలి ఫ్రెండ్స్. ఇలా తొడగడం వల్ల మనకి యొక్క ఏసీ వైపు షార్ట్ కాకుండా ఉండడం జరుగుతుంది. ఇప్పుడు ఒకసారి మనం గమనించినట్లయితే మనకి యొక్క డయోడ్స్ నుండి ప్లస్ అలాగే యొక్క బ్లూ వైర్ నుండి మైనస్ అనేది రావడం జరుగుతుంది. చూడండి ఫ్రెండ్స్, ఈ విధంగా కనెక్షన్ ఇచ్చే ముందు మనం ఇక్కడ ఒకసారి గమనించినట్లయితే మనకి ఇక్కడ స్విచ్చింగ్ ట్రాన్స్‌ఫార్మర్ అనేది ఇవ్వడం జరిగింది ఫ్రెండ్స్. మనం ఈ యొక్క డీసీ వైపు ఈ యొక్క 2 టెర్మినల్స్‌నయితే పూర్తిగా డిసాల్డరింగ్ చేసి ఓపెన్ అయితే చేసుకోవాలి. ఎందుకంటే మనం ఈ యొక్క కనెక్షన్ కలిపినప్పుడు మనకి షార్ట్ అయ్యే అవకాశం అయితే ఉంటుంది కాబట్టి ఈ యొక్క స్విచ్చింగ్ ట్రాన్స్‌ఫార్మర్ రెండో వైపు పూర్తిగా డ్రై సాల్డరింగ్ చేసి ఈ యొక్క 2 పిన్‌లనయితే ఓపెన్ చేసుకోవాలి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఈ విధంగా డ్రై షార్టింగ్ చేసిన తర్వాత ఒకసారి గమనించినట్లయితే మనకి ఈ విధంగా పూర్తిగా ఓపెన్ అయితే చేసుకోవాలి. ఇప్పుడు ఈ యొక్క ట్రాన్స్‌ఫార్మర్‌ని ఈ యొక్క సర్క్యూట్‌లో ఏ విధంగా కనెక్ట్ చేయాలో చూద్దాం ఫ్రెండ్స్. ముందుగా ఈ యొక్క ట్రాన్స్‌ఫార్మర్ అనేది ఈ యొక్క బాడీలో ఎక్కడ సిట్టింగ్ అవుతుందో చూసుకోవాలి ఫ్రెండ్స్. మనకి ఇక్కడ గమనించినట్లయితే ఇక్కడ ఖాళీ అనేది ఉండడం జరిగింది. ముందుగా ఈ యొక్క సర్క్యూట్‌కి వెళ్ళిన ఏసీ సప్లై వైర్స్ అనేవి తప్పించుకోవాలి ఫ్రెండ్స్. ఈ విధంగా ఓపెన్ చేసిన తర్వాత ఈ యొక్క 2 వైర్‌లని మనం ట్రాన్స్‌ఫార్మర్ 2 వైర్‌లకి కనెక్ట్ అయితే చేసుకోవాలి. మనకి యొక్క ట్రాన్స్‌ఫార్మర్‌లో రెడ్ వైర్‌లనేవి ఏసీ సప్లై అయితే ఇవ్వడం జరిగింది ఫ్రెండ్స్. ముందుగా ఈ యొక్క రెడ్ వైర్స్‌కి సమానంగా ఈ యొక్క 2 వైర్‌లని షోల్డరింగ్ అయితే చేసుకోవాలి. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం షోల్డరింగ్ చేసిన తర్వాత మళ్ళీ అవి టచ్ అయ్యి షార్ట్ కాకుండా నీట్‌గా టేప్ అయితే చుట్టుకోవాల్సి అయితే ఉంటుంది. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం 2 వైర్లకి టేపింగ్ అనేది చేసుకున్న తర్వాత ఇప్పుడు డీసీ కనెక్షన్ అనేవి ఏ విధంగా కలపాలో చూద్దాం. దీన్ని కలిపే ముందుగా ఈ యొక్క ట్రాన్స్‌ఫార్మర్ అనేది మనం బాడీలో బిగించుకున్నట్లయితే కనెక్షన్ అనేవి ఇవ్వడానికి ఈజీగా ఉంటుంది. ఇక్కడ ఒకసారి గమనించినట్లయితే మనకి ఈ యొక్క ట్రాన్స్‌ఫార్మర్ అనేది సిట్టింగ్ అవ్వడానికి కావాల్సిన ప్లేస్ అయితే ఇక్కడ ఇవ్వడం జరిగింది ఫ్రెండ్స్. ఈ యొక్క ట్రాన్స్‌ఫార్మర్‌ని సిట్టింగ్ చేసి ఒక స్క్రూ అనేది బిగించుకున్నట్లయితే మళ్ళీ మనం లైట్ అనేది బిగించిన తర్వాత ఈ యొక్క ట్రాన్స్‌ఫార్మర్ అనేది కదలకుండా ఉండడం జరుగుతుంది. చూడండి ఫ్రెండ్స్, ఈ విధంగా ట్రాన్స్‌ఫార్మర్ అనేది బిగించిన తర్వాత ఇప్పుడు ఈ యొక్క డీసీ కనెక్షన్ అనేవి ఏ విధంగా ఇవ్వాలో చూద్దాం. మనకి ట్రాన్స్‌ఫార్మర్ నుండి ఈ యొక్క సర్క్యూట్‌కి అయితే వైర్ అనేది అందడం లేదు కాబట్టి కొంత వైర్ అనేది తీసుకొని జాయింట్ అయితే వేద్దాం ఫ్రెండ్స్. ఇక్కడ ఒకసారి గమనించినట్లయితే మనం
ఒక రెడ్ అలాగే బ్లాక్ వైర్స్ అనేవి తీసుకోవడం జరిగింది. ముందుగా వీటి యొక్క స్ట్రిప్ అనేది ఓపెన్ చేసి ఈ యొక్క డయోడ్స్‌కు రెడ్ అలాగే బ్లూ వైర్‌కు బ్లాక్ అనేది కలిపి టేపింగ్ అనేది చేసుకోవాలి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం టేపింగ్ అనేది చేసుకున్న తర్వాత మనకి యొక్క డీసీ వైర్లు అనేవి లాంగ్ అయితే అవ్వడం జరిగింది. ఇప్పుడు మనకి ఈ యొక్క ట్రాన్స్‌ఫార్మర్ నుండి కరెక్ట్‌గా ఈ యొక్క డీసీ వోల్ట్స్ అనేవి వస్తున్నాయో లేదో మల్టీమీటర్‌తో ఒకసారి అయితే చెక్ చేసి చూద్దాం. ముందుగా రెండో వైపు మనం స్ట్రిప్ అనేది ఓపెన్ చేసి సోల్డరింగ్ చేసుకున్నట్లయితే ఈ యొక్క సర్క్యూట్‌లో సోల్డరింగ్ చేయడానికి ఈజీగా ఉంటుంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇప్పుడు మనం మల్టీమీటర్‌తో ఒకసారి దీనికి పవర్ ఇచ్చి కరెక్ట్‌గా ఈ యొక్క ట్రాన్స్‌ఫార్మర్ నుండి డీసీ సప్లై అనేది వస్తుందో లేదో ఒకసారి మనం చెక్ చేసి అయితే చూద్దాం. ముందుగా మల్టీమీటర్‌ని 20 వోల్ట్స్ డీసీలో పెట్టి ఒకసారి చెక్ చేసినట్లయితే మనకి వస్తుందో లేదో చూద్దాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇక్కడ ఒకసారి మనం గమనించినట్లయితే ఈ యొక్క ట్రాన్స్‌ఫార్మర్ నుండి కరెక్ట్‌గా 9 వోల్ట్స్ అయితే మనకి రావడం జరుగుతుంది. ఇప్పుడు ఈ యొక్క పవర్‌ని డిస్కనెక్ట్ చేసి ఈ యొక్క సర్క్యూట్‌లో ఏ విధంగా కలపాలో చూద్దాం. మనం ఇంతకుముందు ఓపెన్ చేసిన ఈ యొక్క స్విచ్చింగ్ ట్రాన్స్‌ఫార్మర్‌కి 2 పోల్స్ అయితే మిగలడం జరిగింది ఫ్రెండ్స్. ఒకవైపు మనకి గ్రౌండ్‌కైతే కలుపుకోవాలి. అలాగే రెండో వైపు మనకి డయోడ్ అనేది ఇవ్వడం జరిగింది. ఈ యొక్క డయోడ్ వైపు మనం ఈ యొక్క ప్లస్‌ని కలుపుకోవాల్సి అయితే ఉంటుంది ఫ్రెండ్స్. ఈ విధంగా ప్లస్ అనేది కలిపిన తర్వాత ఈ యొక్క బ్లాక్ వైర్‌ని గ్రౌండ్‌కైతే కలుపుకోవాలి. చూడండి ఫ్రెండ్స్, ఈ విధంగా కలిపిన తర్వాత మనకి యొక్క లైట్ అనేది పర్ఫెక్ట్‌గా అయితే రెడీ అవ్వడం జరిగింది. ఇప్పుడు యథావిధిగా మళ్ళీ యొక్క సర్క్యూట్‌ని మనం సిట్టింగ్ చేసి స్క్రూలు అయితే బిగించుకోవాలి ఫ్రెండ్స్. అలాగే మనకి యొక్క ఆన్ ఆఫ్ బటన్ కూడా కరెక్ట్‌గా సిట్టింగ్ చేసి మనం బిగించుకోవాల్సి అయితే ఉంటుంది. ఈ విధంగా ఈ యొక్క స్క్రూలన్నీ మనం బిగించిన తర్వాత ఈ యొక్క వైర్‌లనేవి కరెక్ట్‌గా సిట్టింగ్ అయితే చేసుకోవాలి ఫ్రెండ్స్. ఎందుకంటే మళ్ళీ మనం యొక్క టాప్ కవర్ అనేది బిగించేటప్పుడు వాటి మధ్య నలిగిపోకుండా ఉండడం జరుగుతుంది. చూడండి ఫ్రెండ్స్, ఈ విధంగా ఈ యొక్క సర్క్యూట్‌ని మనం బిగించిన తర్వాత మళ్ళీ యథావిధిగా ఈ యొక్క కవర్‌నైతే బిగించుకోవాలి. ముందుగా ఈ యొక్క కవర్ యొక్క స్క్రూలనేవి మొత్తం బిగించిన తర్వాత ఫ్రంట్‌కి ఉండే గ్లాస్‌ను కూడా మనం పెట్టి సిట్టింగ్ చేసి బిగించుకోవాలి. దాన్ని బిగించేటప్పుడు ఈ యొక్క స్క్రూ అనేది మరీ ఎక్కువ టైట్ అయితే చేయకుండా జాగ్రత్తగా అయితే బిగించుకోవాలి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఈ విధంగా పూర్తిగా దీన్ని బిగించిన తర్వాత ఇప్పుడు ఒకసారి దీన్నైతే చెక్ చేద్దాం. మనకి లైట్ అనేది ఆన్ చేసినప్పుడు చక్కగా లైట్ అనేది వెలగడం జరుగుతుంది. అలాగే మనం ఇప్పుడు ఒకసారి ఛార్జింగ్ పెట్టి అయితే చెక్ చేద్దాం. సో ఫ్రెండ్స్, మనకి ఛార్జింగ్ అనేది పెట్టేటప్పుడు మనకి ఇక్కడ ఛార్జింగ్ అవుతున్నట్టు ఇండికేట్ అయితే చూపించడం జరిగింది. అంటే మనకి యొక్క లైట్ అనేది పర్ఫెక్ట్‌గా అయితే పనిచేస్తుంది ఫ్రెండ్స్. అలాగే మనకి పవర్ అనేది పోయేటప్పుడు మనకి ఎమర్జెన్సీగా ఈ యొక్క లైట్ అనేది వెలగడం జరిగింది. ఈ విధంగా ఈ యొక్క లైట్‌లో మనకి పవర్ సప్లై అనేది షార్ట్ అయినప్పుడు కానీ లేదా పాడైనప్పుడు మనం ఆల్టర్నేటివ్‌గా ట్రాన్స్ఫార్మర్ అనేది వేసుకున్నట్లయితే మనం ఈ విధంగా లైట్ అనేది రిపేర్ చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, అలాగే షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మన ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకపోయినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.